ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން ޒަވިޔަނި ޓީމުގެ ފަރާތުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޔާމިން. އަދި އަރުޝަމް. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު ގެނެސްދޭނީ ރައްޔިތުންގެ މަޖިލީހަށް އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް މިއަދު ހުށަހެޅުމާ ގުޅިގެން، ބަޖެޓާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބައެއް ކަހަލަ ޚުލާސާ މުހިއްމު ކަންކަން. އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހަށް މިއަދު ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ހުށަހަޅުއްވާފަނީ 64.2 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މި ބަޖެޓް މިއަދު މަޖިލީހަށް ހުށަހެޅުއްވިއިރު ފިނޭންސް މިނިސްޓަރ ވަނީ އަންނަ އަހަރަށް ލަފާކުރެވޭ ބަޖެޓުގެ ތަފްސީލްތައް ވެސް ހިއްސާ ކުރައްވާފަ. އަދި ބަޖެޓާ ގުޅޭގޮތުން ބަޖެޓުގެ ތެރެއިން ތަރައްގީގެ މަޝްރޫއުތަކަށް ހަރަދު ކުރެވޭނެ ގޮތާ އަދި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ ގުޅޭގޮތުން އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާފައި. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ މައުލޫމާތުތައް މިއަދު ރައްޔިތުންގެ މަޖިލީހަށް ހިއްސާކުރަމުން ފާހަގަކޮށްލަން ޖެހޭ އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ޖުމްލަ އަދަދަކީ 64.2 ބިލިއަން ރުފިޔާ ކަމަށް ވާއިރު، އަންނަ އަހަރަށް ލަފާކުރާ ޖުމްލަ އާމްދަނީއަކީ 40.3 ބިލިއަން ރުފިޔާ. އަދި އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ޖުމްލަ ޚަރަދުގެ ގޮތުގަ މިނިސްޓަރ ފާހަގަކުރެއްވީ 49.2 ބިލިއަން ރުފިޔާ. ދެން މީގަ އަދި ފާހަގަކޮށްލަން ޖެހޭ ބަޖެޓުގެ ހިމަނާފަ 9.3 ބިލިއަން ރުފިޔާއަކީ ސުކޫކާ ބޮންޑު އަނބުރާ ދެއްކުމުގެ ހަރަދު. އެހެންކަމުން މި ހަރަދު ނުލާ އަންނަ އަހަރުގެ ބަޖެޓަކީ 55 ބިލިއަން ރުފިޔާ. އަންނަ އަހަރަށް ލަފާކުރާ އާމްދަނީއަށް ބަލާއިރު، 40.37 ބިލިއަން ރުފިޔާ ބަޖެޓުގަ ހިމަނާފަވާއިރު، 2025 ވަނަ އަހަރަށް މި ހިނގާ އަހަރަށް ލަފާކުރި އާމްދަނީއަކީ 37.87 ބިލިއަން ރުފިޔާ. އެހެންކަމުން 2026 ވަނަ އަހަރަށް ދިވެހި ދައުލަތަށް ލިބޭ ޖުމްލަ އާމްދަނީއަށް ހިލޭ 7.6% އިތުރުވާނެ ކަމަށް މިވަނީ އަންދާޒާ ކުރެވިފަ. ދައުލަތުގެ އާމްދަނީގެ ތެރެއިން އަޅުގަނޑަށް ކޮންމެ އަހަރަކުވެސް ފާހަގަކުރެވޭ ބަޖެޓު ހުށަހަޅާ ޓެކްސްގެ ގޮތުގަ ލިބޭނެ އާމްދަނީއާ ޓެކްސް ނޫން ގޮތުގަ ލިބޭނެ އާމްދަނީގެ ތަފްސީލްތައް ފާހަގަކުރައްވާ. ޓެކްސްގެ އާމްދަނީގެ ގޮތުގަ އަންނަ އަހަރަށް ލަފާކޮށްފަ ބަޖެޓުގަ ލިބޭނެ ކަމަށް އަންދާޒާ ކޮށްފަވަނީ 29.02 ބިލިއަން ރުފިޔާ. މި ހިނގާ އަހަރު އެއަދު ހުރީ 26.69 ބިލިއަން ރުފިޔާގަ. އެހެންމަ އަންނަ އަހަރު މިއަދު މި ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ދާކަން ފާހަގަކުރެވޭ. ޓެކްސް ނޫން އާމްދަނީގެ ގޮތުގަ އަންނަ އަހަރަށް ލަފާކޮށްފަވަނީ 11 ބިލިއަން ރުފިޔާ. މި ހިނގާ އަހަރު އެއީ 10.83 ބިލިއަން ރުފިޔާ ކުރި އަދަދެއް. އެހެންމަ ޓެކްސް ނޫން އާމްދަނީގެ ގޮތުގަ އަންނަ އަހަރުގެ ބަޖެޓުގަ ލިބޭނެ ކަމަށް އަންދާޒާކޮށްފަ އަދަދަކީ ވެސް ބޮޑު އަދަދެއްކަން ފާހަގަކުރެވޭ. މީގެ އިތުރުން ހިލޭ އެހީގެ ގޮތުގަ އަންނަ އަހަރު 348 މިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު މިއަދު މަޖިލީހުގަ ފާހަގަކުރައްވާފައި. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގަ ޖުމްލަ ހަރަދުގެ ގޮތުގަ 49.21 ބިލިއަން ރުފިޔާ ހިމަނާފަވާއިރު، މި ހިނގާ އަހަރަށް މި އަދަދު ހުރީ 44.28 ބިލިއަން ރުފިޔާގަ. ހަރަދުގެ ތެރެއިން އެންމެ ބޮޑު ހަރަދެއް މި ކުރަނީ ރިކަރެންޓް ހަރަދަށް. އެއީ މުވައްޒަފުންގެ މުސާރަޔާ އިނާޔަތްތަކަށް މިދޭ ހަރަދު. އެގޮތުން އެ ހަރަދަށް 39.93 ބިލިއަން ރުފިޔާ އަންނަ އަހަރަށް ހިމަނާފަވާއިރު، މި ހިނގާ އަހަރަށް މިއަދު ހުރީ 37.23 ބިލިއަން ރުފިޔާގަ. ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ މިއަންނަ އަހަރަށް ހިމަނާފަވަނީ 9.28 ބިލިއަން ރުފިޔާ. މިއަހަރަށް މިއަދު ހުރީ 7.04 ބިލިއަން ރުފިޔާގަ. އަޅުގަނޑު މިހާ ހިސާބުން މި ބަލާލަނީ އަންނަ އަހަރުގެ ބަޖެޓުން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ބައެއް މުހިއްމު ކަންތައްތަކަށް. އެގޮތުން އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މީގެ ދުވަސްކޮޅެއް ކުރިން ފާހަގަކުރެއްވި ޖުޑިޝަރީ މިނިވަންކޮށް ހިނގުމަށްޓަކާ ޖުޑިޝަރީއަށް ޚާއްޞަ ބްލޮކް ގްރާންޓެއް އެމަނިކުފާނު ހަމަޖައްސަވާނެ ކަމަށް މިއަދު ރައްޔިތުންގެ މަޖިލީހަށް ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ބަޖެޓު ހުށަހެޅުއްވިއިރު އެކަން ފާހަގަކުރައްވާފައިވޭ. އެގޮތުން ޖުޑިޝަރީއަށް ބްލޮކް ގްރާންޓުގެ ގޮތުގަ 807.9 މިލިއަން ރުފިޔާ ހާއްސަކޮށްފައިވޭ. ދެން އަޅުގަނޑު ފާހަގަކުރަނީ މޯލްޑިވްސް ނެޝަނަލް ސަރވިސް، މި ގައުމީ ވަތަނީ ޚިދުމަތް، މީވެސް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މިއަހަރު ފެއްޓެވި މަސައްކަތެއް، ޒުވާނުންތަކެއް ގައުމީ ޚިދުމަތަށް ނެރުމަށްޓަކާ ކުރޭ މަސައްކަތެއް. މި މަސައްކަތަށް އަންނަ އަހަރުގެ ބަޖެޓުގަ 114 މިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފައި އެބަވޭ. ބިން ހިއްކުމާ ތަރައްގީގެ މަޝްރޫއުތައް މީ އަޅުގަނޑަށް ފާހަގަކުރަނީ ރާއްޖޭގެ ރަށްތަކުގަ މިހާރުވެސް ބޮޑަށް އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ގޮތުގަ އަދި ރާއްޖޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންތަކުގެ ގޮތުގަ. ބިން ހިއްކުމާ ތަރައްގީގެ މަޝްރޫއުތަކަށް 429.7 މިލިއަން ރުފިޔާ އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގަ ޚާއްޞަކޮށްފައި އެބަވޭ. އިޖްތިމާޢީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށް 1.08 ބިލިއަން ރުފިޔާ. މީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރިޔާސީ އިންތިޚާބުގެ ތެރޭގައިވެސް އަދި މިހާރުވެސް ވަރަށް ބޮޑު އިސްކަމެއް ގޮތުގަ ފާހަގަކުރައްވާ ކަމެއް، ރައްޔިތުންނަށް ސޯޝަލް ހައުސިން، ބޯހިޔާވަހިކަން ގޮތްގޮތުން ފޯރުކޮށްދެއްވުން އަދި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ހިންގުވާނެ ގޮތްތައް. އެކަންކަމަށް ޚާއްޞަކޮށް އަންނަ އަހަރުގެ ބަޖެޓުގަ 1.08 ބިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފަ މިވަނީ. ބޯހިޔާވަހިކަމަށް ބަލާއިރު، ދޮށީ އުމުރުގެ މީހުންނަށް ބޯހިޔާވަހިކަމާ އަޅާލުމާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް 37.6 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ކަނޑައަޅާފައިވޭ. މީގެ އިތުރުން ސިއްހީ ދާއިރާއަކީ ރައީސް މުޢިއްޒު ވަރަށް އިސްކަން ދެއްވާނެ ދާއިރާއެއްކަމަށް މިއަހަރު ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އަންނަ އަހަރު ސިއްހީ މަރުކަޒުތައް ބިނާކުރުމަށް 232.4 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ އެބަވޭ. އަދި ހޮސްޕިޓަލްތައް ބިނާ ކުރުމަށް 430.46 މިލިއަން ރުފިޔާ ހިމަނާފަ އެބަވޭ. މީގެ އިތުރުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވެސް އެންމެ އަސާސީ ޓެސްޓުތައް ހެދޭނެ ފެންވަރުގެ ލެބޯޓްރީއެއް ގާއިމް ކުރުމަކީ އެމަނިކުފާނު މިއަހަރު ތެރޭގަ ވިދާޅުވެފައިވާ ވާހަކައެއް. އެކަމަށްޓަކާ ލެބޯޓްރީ އަދި ޑައިގްނޯސްޓިކް ސެންޓަރުތައް ގާއިމް ކުރުމަށް 120.86 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ އެބަވޭ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ އެކި އެކި ރަށްރަށަށް ކުރައްވަމުން ގެންދާ ދަތުރުފުޅުގެ ތެރެއިން އަދި މި ފަހުން މި ނިމޭ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރަން އެއްކަމެއް އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި ރާއްޖޭގެ އެކި އެކި އަތޮޅުތަކުގަ އެކި އެކި ސަރަހައްދުތައް ހާއްސަ ކުރައްވައިގެން ރަށްރަށުގަ ޔުނިވަރސިޓީ އަދި ކޮލެޖް ކެމްޕަސްތައް ގާއިމް ކުރައްވާނެކަން. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓް މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ހިއްސާ ކުރެއްވިއިރު އަޅުގަނޑުމެންނަށް އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފައިވާކަން ފާހަގަކުރެވޭ. އެގޮތުން ބަޖެޓުގަ 116.87 މިލިއަން ރުފިޔާ އަންނަ އަހަރު ޚާއްޞަކޮށްފަ މިވަނީ ޔުނިވަރސިޓީތަކާ ކޮލެޖްތައް އިމާރާތް ކުރުމަށް. ސްކޫލް އިމާރާތްތައް އަޕްގްރޭޑް ކުރުން، އެކަންކަމަށް ޚާއްޞަކޮށް 598.46 މިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފައިވާއިރު، އެއާޕޯޓްތަކާ އޭވިއޭޝަންގެ ކަންކަން ތަރައްގީ ކުރުމަށް 540.69 މިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފައި އެބަވޭ. އަދި ބްރިޖާއި ޓަނަލްތަކުގެ މަސައްކަތްތަކަށް 798.66 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ޚާއްޞަކޮށްފައި އެބަވޭ. ތަރައްގީގެ އިތުރު މަޝްރޫޢުތަކަށް ބަލާއިރު، ބަނދަރުތައް ތަރައްގީ ކުރުމަށް 393.6 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފައިވާއިރު، މަގުތަކާ ހައިވޭތައް ތަރައްގީ ކުރުމަށް 556.1 މިލިއަން ރުފިޔާ މިވަނީ ހިމަނާފަ. މީގެ އިތުރުން ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކަށް 347.43 މިލިއަން ރުފިޔާ މިވަނީ ހިމަނާފަ. ދެން މި ބަލާނީ ދަނޑުވެރިކަމާ މަސްވެރިކަމަށް. މިކަންކަމުގެ މަޝްރޫޢުތަކަށް 225.99 މިލިއަން ރުފިޔާ މިވަނީ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ. އަންނަ އަހަރަށް ލަފާކުރެވޭ ބަޖެޓުގަ އަޅުގަނޑުމެންނަށް ދެން މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލެވޭ މުހިއްމު އަނެއް އިތުރު މަޝްރޫޢުތަކަކަށް ބަލާލާއިރު، އިއާދަކުރަނިވި ހަކަތައިގެ މަޝްރޫޢުތަކަށް 197.7 މިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފަ އެބަވޭ. މިސްކިތްތައް ބިނާކުރުމާ ދީނީ އިތުރު ކަންކަމަށް 99.05 މިލިއަން ރުފިޔާ ޚާއްޞަކޮށްފައިވާއިރު، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަށް 90.32 މިލިއަން ރުފިޔާ މިވަނީ ޚާއްޞަކޮށްފަ. ކުޅިވަރުގެ އިތުރު މަޝްރޫޢުތަކަށް ބަލާއިރު، ކުޅިވަރު ކޮމްޕްލެކްސް ތަރައްގީ ކުރުމަށް 37 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ މިވަނީ ހިމަނާފަ. މީގެ އިތުރުން ފުޓުބޯޅަ، ފުޓްސަލް އަދި ހޭންޑްބޯޅަ ދަނޑުތައް ތަރައްގީ ކުރުމަށް 249.62 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަވޭ. މިއީ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހަށް މިއަދު މި ހުށަހެޅި އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ކަހަލަ ކަންކަން. އަޅުގަނޑުމެން ޖަވިޔަނި ޓީމުގެ ފަރާތުން އިރާދަކުރެއްވިޔާ ކުރިއަށް ހުރި ދުވަސްތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ބަޖެޓުގެ އިތުރު މައުލޫމާތުތަކާ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ޝުކުރިއްޔާ.